강원도 산골에서 또 산골로 들어갑니다. 깊은 산속으로. 엄청 깊은 계곡입니다, 지금. 아이고, 힘들어. 아이고, 아도. 아따, 엄청 걸어도 왔습니다, 계곡길을. 날씨는 덥고, 모기는 앵앵거리고. 아이고, 저기 뭐 보입니다. 집이 보이네. 정말 역사적인 곳입니다. 야, 어떻게 이런 곳에 사람 사시나? 실례하겠습니다. 와. 와, 도대체, 야, 올라오는 거. 어떤 분이, 야, 이렇게 사신단 말인가. 와. 아이고, 부엌. 와. 야, 어떻게 이런 데서 야, 안 계시나? 사람이 계시나? 아, 원하네. 일단은 실내는 제가 촬영하지 않겠습니다.
와. 야, 이 자재를 이거. 락센이라는 건데, 저 재료가. 이 무거운 걸 길도 없는데 어떻게 옮겼지? 와. 아이고. 집을 떠나신 지가 조금 되셨네. 아, 집은 아주, 실내는 아주 깔끔하게 해놓으셨네. 내부는 촬영하지 않겠습니다. 아, 안에 유리로 훤히 보이는데. 와, 진짜. 아무 생각이 없겠다. 여기 있으면. 이야. 저 앞산 직선으로 넘어가게 되면 양양입니다. 양양. 양양. 아. 물이 아주 잘 나오는구나. 아이고. 진짜 신선이 사시는 곳이다. 여기는 완전히, 여기는 꼴짝입니다. 길도 없습니다. 길도 없어. 아.